హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు మీరందరూ? కామెంట్ సెక్షన్లో నాతో షేర్ చేసుకోవడం మర్చిపోద్దు. ఈరోజు నేను అన్బాక్సింగ్ చేయబోతున్నాను బ్లింక్ బ్యాగ్ అండి. ఇది మన ఛానల్లో ఫస్ట్ టైం అండి. అండ్ మంత్లీ బ్యాగ్ ఫర్ బొటిక్ జ్యువెలరీ. ఇది ఒక జ్యువెలరీ మంత్లీ సబ్స్క్రిప్షన్ బాక్స్ అండి. దీంట్లో ఒక స్పెషాలిటీ ఉంది. ఏంటి అంటే ఇది కస్టమైజ్ జ్యువెలరీ సబ్స్క్రిప్షన్ బాక్స్ అన్నమాట. మనం ఎప్పుడైతే ఇది పర్చేజ్ చేస్తామో పర్చేజ్ చేసినప్పుడు మళ్ళీ మనకు కొన్ని క్వశ్చన్స్ అడుగుతారండి. దాన్ని బట్టి మన స్టైల్ ఏంటి, మనకు ఎలాంటివి ఇష్టం ఉంటాయి అన్నది వాళ్ళకు ఒక ఐడియా వస్తుంది. వాళ్ళ డిజైనర్స్ అందరూ కూర్చొని డిసైడ్ చేస్తారు. మన స్టైల్కి తగ్గట్టుగా కస్టమైజ్ చేసి మనకి ఈ జ్యువెలరీ అనేది ఎవ్రీ మంత్ పంపిస్తారు. వీళ్ళ జ్యువెలరీ అనేది నెక్స్ట్ లెవెల్లో ఉంటుందండి. క్వాలిటీ అయినా ప్యాకేజింగ్ అయినా మీకు చాలా మంచి ఫీలింగ్ వస్తుంది. చాలా మంచి బొటిక్లో తీసుకున్న అన్న ఫీలింగ్ వస్తుంది. అంతేకాకుండా మీరు ఏదైనా ఒక ఇండివిజువల్గా ఏదైనా పీస్ మీకు నచ్చింది, మనం ఫుల్ మంత్లీ సబ్స్క్రిప్షన్ బ్యాగ్ అవసరం లేదు, ఓన్లీ వన్ పీసే తీసుకుందంటే అవి కూడా అవైలబుల్గా ఉంటాయి వీళ్ళ వెబ్సైట్లో. వీళ్ళ వెబ్సైట్కి ఎలా వెళ్ళాలి, ఎలా పర్చేజ్ చేయాలి, ఎన్ని మంత్స్ సబ్స్క్రిప్షన్ బాక్సెస్ ఎలా కొనాలి, మొత్తం డీటెయిల్ క్లిప్ ఇక్కడ యాడ్ చేస్తాను. ఫస్ట్ మీరు గూగుల్లోకి వెళ్ళి బ్లింక్ బ్యాగ్ అని క్లిక్ చేయగానే అక్కడ బ్లింక్ బ్యాగ్ వెబ్సైట్ అనేది ఓపెన్ అయిపోతుందండి. అండ్ లేదంటే నేను కింద డిస్క్రిప్షన్ బాక్స్లో ఇచ్చే లింక్ ప్రెస్ చేసినా మీరు డైరెక్ట్గా వెబ్సైట్లోకి వెళ్ళిపోతారనమాట. అండ్ బ్లింక్ బ్యాగ్ వెబ్సైట్ కూడా చాలా చాలా బ్యూటిఫుల్గా ఉంటుంది. వాళ్ళ చెప్పినట్టే బ్లింక్ బ్లింక్ అవుతూ ఉంటుంది అనమాట. అండ్ దీంట్లోని అన్ని రకాల కేటగిరీస్ ఉంటాయండి. లైక్ రకరకాల జ్యువెలరీ, నెక్ పీస్లు అవన్నీ, యాంటిక్ జ్యువెలరీ అని. ఇది ఒక సింపుల్గా చెప్పాలంటే ఒక బుటీక్ లాగా అనమాట. అండ్ డిఫరెంట్ జ్యువెలరీస్ ఉంటాయి. మంచి మంచి యూట్యూబర్స్ అండ్ మీకు 10% డిస్కౌంట్ కూపన్ కూడా వస్తుంది వచ్చిన వెంటనే. మోడర్న్ జ్యువెలరీ ఉంటుంది, అన్ని రకాల జ్యువెలరీస్ ఉంటాయి. అండ్ కొన్ని యూట్యూబ్ వీడియోస్ కూడా ఉంటాయి అన్నమాట, ఎవరెవరు రివ్యూ చేసి ఉంటారో వాళ్ళవి. అండ్ మీరు చూస్తున్నారుగా ఎంత యూనిక్ జ్యువెలరీ ఉంది అన్నది. దాని తర్వాత మనం ఇండివిజువల్గా కొనాలి అనుకుంటే కూడా పర్చేజ్ చేసుకోవచ్చు. దాని తర్వాత నేను మీకు చూపిస్తాను స్టేట్మెంట్ నెక్ పీసెస్ అనమాట. సి మళ్ళీ మనం హోమ్ పేజ్కి వచ్చేస్తే అక్కడ సబ్స్క్రైబ్ నౌ అని ఉంటుందండి. అక్కడికి వెళ్ళి మీరు చూస్తే మంత్కి ఎంత, 1 మంత్కి ఎంత, 2 మంత్స్కి ఎంత, 3 మంత్స్కి ఎంత, అండ్ 6 మంత్స్కి ఎంత, 1 ఇయర్కి ఎంత, మొత్తం 4 టైప్స్ ఉంటాయి. 1 మంత్, 3 మంత్స్, 6 మంత్స్, 12 మంత్స్ అనమాట. మీకు అర్థమైంది అనుకుంటాను బ్లింక్ బ్యాంక్కి ఎలాగెళ్ళాలి అన్నీ. కానీ మీరు చూడండి. అండ్ ఈ మంత్ నవంబర్ మంత్లో నేను ఏమేమి రిసీవ్ చేశాను అన్నది ఇప్పుడు నేను మీకు చూపిస్తాను. ఇది నీట్గా బబుల్ ర్యాప్ అయ్యి వచ్చిందండి. దాని తర్వాత ఓపెన్ చేస్తే ఇంకో బబుల్ ర్యాప్ కూడా ఉంది. తర్వాత అది కూడా ఓపెన్ చేస్తే నా దగ్గర కొన్ని కార్డ్స్ కనిపిస్తున్నాయి అన్నమాట, బోల్డ్ అని. ఇవేమేమో చూద్దాం. ఐ థింక్ ఈ మంత్ థీమ్ ఏంటి, యు ఆర్ గోల్డ్ బేబీ, సాలిడ్ గోల్డ్, స్టే గోల్డ్. క్యూట్. దాని తర్వాత ఒక కార్డ్ ఉందండి. మీరు పర్చేజ్ చేయాలి అనుకుంటే 100 రూపీస్ ఆఫ్ కూడా దొరుకుతుంది డిసెంబర్ బ్లింక్ బ్యాగ్ మీద. కోడ్ నేను స్క్రీన్ మీద రాస్తాను, కింద డిస్క్రిప్షన్ బాక్స్లో కూడా రాస్తాను, కావాలంటే చెప్తాను కూడా. క్యాపిటల్ BBDEC100. ఓకేనా? ఈ కోడ్ని యూజ్ చేసుకుంటే మీకు ఎక్స్ట్రా 100 రూపీస్ ఆఫ్ కూడా వస్తుంది అనమాట వీళ్ళ బ్లింక్ బ్యాగ్ నుంచి. మనకు వచ్చిన ప్రతి జ్యువెలరీకి ఎలా యూజ్ చేయాలి అన్నది రాసుండి, ప్రైజెస్ అన్నీ రాసుండి, ఇలా నీట్గా కార్డ్స్ కూడా ఉంటాయి మనకి. నాకు మొత్తం 4 జ్యువెలరీ నేను రిసీవ్ చేశాను. 4 కార్డ్స్ అనమాట. జ్యువెలరీది ప్రైస్, దాని గురించి, దాని స్టైల్ అంటే కొంచెంగా రాసి ఉంటుంది. దాంతోపాటు ఒక పర్స్ కూడా ఉందండి. ఇది బ్యూటిఫుల్సా లెదర్ వాళ్ళ ఫీలింగ్ ఇచ్చే ఒక మంచి క్లచ్ అనమాట. చాలా క్లాసిక్గా ఉంటుంది. ఒక్కటే పట్టుకుంటే కూడా, లేదా మీ హ్యాండ్ బ్యాగ్లో పెట్టుకోవడానికి కూడా. అండ్ లోపల వచ్చేసి ఇలా ఉంటుంది అనమాట. లైక్ వెరీ గుడ్ క్వాలిటీ. బ్లింక్ బ్యాంగ్లో వచ్చే ప్రోడక్ట్స్ అన్నీ చాలా మంచి క్వాలిటీ ఉంటాయని నేను ఎప్పటి నుంచో అందరు యూట్యూబర్లు చెప్పడం నేను చాలాసార్లు విన్నాను. సో నాకు కూడా చాలా ఇష్టం అనిపించి నేను తెప్పించుకున్నాను అనమాట. అండ్ ఇది మన ఫస్ట్ ఐటమ్. నెక్స్ట్ మనకు వచ్చే ప్రతి జ్యువెలరీ ఇలా ఇండివిజువల్గా నీట్గా ర్యాప్ అయ్యి వస్తాయన్నమాట. సో మనం జాగ్రత్తగా ఈ జ్యువెలరీని ఇదే పౌచ్లో పెట్టి జాగ్రత్తగా సేవ్ చేసుకోవచ్చు. అండ్ నీకు ఫస్ట్ రిసీవ్ చేసిన జ్యువెలరీ పీస్ వచ్చేసి ఇది ఒక బ్యూటిఫుల్ ఇయర్ రింగ్స్ అండి. వెరీ స్టైలిష్. వీళ్ళ జ్యువెలరీ ఎప్పుడు చాలా స్టైల్గా ఉంటాయి. చాలామంది యూట్యూబర్లు బ్లింక్ బ్యాగ్ జ్యువెలరీ అన్ని టైంలో పెట్టుకోవడం నేను చూస్తూనే ఉన్నాను. సి ఇది మన ఫస్ట్ జ్యువెలరీ పీస్. వావ్, వెరీ బ్యూటిఫుల్. దీని కాస్ట్ వచ్చేసి 599 రూపీస్ అంట. అంటే ఇది చాలా మెటీరియల్ అనేది చాలా గట్టిగా ఉంది. అండ్ స్టోన్ క్వాలిటీ అనేది చాలా బ్యూటిఫుల్గా ఉంది. మీరు కూడా చూడొచ్చు. బాగుంది కదా, చాలా చాలా బాగుంది. ఇది మన ఫస్ట్ జ్యువెలరీ పీస్. తర్వాత నేను ఇంకొక జ్యువెలరీ పీస్ కూడా ఇయర్ రింగ్స్ అనండి. ఇది ఇలా వైట్ కలర్ పౌచ్లోని నీట్గా ప్యాక్ అయ్యి వచ్చింది.
అండ్ వాళ్ళు స్పెషల్ కేర్ తీసుకుంటారు. ఎవ్రీ జ్యువెలరీ పీస్ని 2 to 4 to 5 టైమ్స్ టెస్ట్ చేస్తారంట. ఏ డ్యామేజ్ ఏం లేదు కదా, ఏమైనా సీల్ వెనక్కి పెట్టుకునేవి ఏమైనా ఊడిపోయా, స్టోన్స్ ఏమైనా ఊడిపోయాయని 4 to 5 టైమ్స్ వాళ్ళు చెక్ చేసిన తర్వాతే మనకి పంపిస్తారు. అండ్ నీట్గా ర్యాప్ అన్ని చేసి పంపిస్తారు కాబట్టి మనకి డ్యామేజ్ అయ్యే ఛాన్స్ చాలా తక్కువ ఉంటుంది. అండ్ ఇది వెరీ వెరీ బ్యూటిఫుల్ ఇయర్ రింగ్స్ అండి. అండ్ దీని కాస్ట్ వచ్చేసి 899 రూపీస్. అండ్ బ్యూటిఫుల్ స్టోన్స్, రోల్డ్ గోల్డ్, రోజ్ గోల్డ్ కలర్ స్టోన్స్. ఈ ఫెస్టివల్ సీజన్స్కి ఇలాంటివి పెట్టుకుంటే సూపర్ సూపర్ సూపర్గా ఉంటారు. అండ్ దీంతో పెట్టుకుంటే జస్ట్ ఇది ఒక్కటే స్టేట్మెంట్ పీస్లా ఉంటుంది అనమాట. చాలా చాలా బ్యూటిఫుల్గా ఉంది. అండ్ చూసారు, చాలా చాలా బ్యూటిఫుల్గా ఉంది. ఇది అంత బరువుగా కూడా లేదు, బరువు ఉంది కొంచెం, చాలా కొంచెం, లైక్ మీరు బేర్ చేయలేనంత బరువు అయితే అస్సలు లేదు. మీరు హ్యాపీగా పెట్టుకుని 6-7 అవర్స్ ఈజీగా ఉండగలుగుతారు. అండ్ చాలా చాలా బ్యూటిఫుల్గా ఉంది. లైక్ ఆ స్టోన్స్ అంటే మీరు ఎక్కడికైనా వెళ్తే ఇలాంటివి పెట్టుకుని అందరూ మీ ఇయర్ రింగ్స్ ఎక్కడ కొన్నారు, ఇవి ఎక్కడ కొన్నారు అని అడిగేలా ఉందన్నమాట ఈ పీస్ అయితే. అండ్ థర్డ్ కూడా నాకు ఇయర్ రింగ్సే. నేను ఆ క్వశ్చనరా ఎప్పుడైతే ఫిల్ చేసినప్పుడు నాకు అన్నిటికన్నా ఇష్టమైన జ్యువెలరీ పీస్ ఏంటి అంటే నేను ఇయర్ రింగ్స్ అని పెట్టాను. సో నాకు ఎక్కువ ఇయర్ రింగ్స్ వచ్చాయని నేను అనుకుంటున్నాను. అండ్ మన థర్డ్ ఇయర్ రింగ్స్ వచ్చేసి ఇలా నీట్గా మళ్ళీ ఇంకొక కలర్లో ప్యాకేజ్ వచ్చింది. అండ్ ఇది ఇలా సింపుల్ జ్యువెలరీ అనమాట. అండ్ దీని కాస్ట్ వచ్చేసి 799 రూపీస్ అంట. చూద్దాం, అండ్ చాలా లైట్ వెయిట్ కాబట్టి కాలేజ్లోని ఎక్కడైనా పార్టీస్కి వెళ్ళినప్పుడు ఇది చాలా బాగుంటుంది. అండ్ అది కూడా పెట్టుకుని చూపిస్తుంది. వెరీ నైస్. నాకు ఆ కాన్సెప్ట్ అనేది చాలా నచ్చుతుందండి. నా కోసం ఇంకెవరైనా షాపింగ్ చేసి నాకు అన్నీ కలిపి నీట్గా ప్యాక్ చేసి పంపించేస్తారన్న ఈ మంత్లీ సబ్స్క్రిప్షన్ కాన్సెప్ట్ అనేది నాకు చాలా చాలా ఇష్టం. మీరు నన్ను ముందు నుంచి ఫాలో చేస్తున్నట్టయితే మీకు తెలుస్తుంది నేను ఎన్ని మంత్లీ సబ్స్క్రిప్షన్ బాక్సెస్ తెప్పించుకుంటాను అన్నది. ఎందుకంటే నేను వెళ్ళి నా కోసం నేను సెలెక్ట్ చేసుకోవడం కన్నా నాకు ఇంకెవరైనా సెలెక్ట్ చేస్తే, లైక్ నా టేస్ట్ నాకు ఇష్టమైనవి తెలుసుకుని సెలెక్ట్ చేసేస్తే ఆ కాన్సెప్టే నాకు చాలా చాలా నచ్చుతుంది అనమాట. అండ్ ఇది నా తర్వాత జ్యువెలరీ పీస్. వెరీ బ్యూటిఫుల్, వెరీ లైట్ వెయిట్. ఎప్పుడైనా పెట్టుకుంటే సూపర్ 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 బ్యూటిఫుల్. అండ్ ఇవి ఆ ఎల్లో అలా గోల్డ్ కాకుండా ఈ డల్ గోల్డ్ ఏదైతే ఉంటుందో అది మీ ఫేస్ని ఇంకా గ్లోయింగ్గా చేసేస్తుంది. ఆ లైట్ రిఫ్లెక్ట్ అయ్యేసరికి సడన్గా నా ఫేస్ చూసారా ఎంత గ్లోగా కనిపించేస్తుందో. అండ్ రిసీవ్ చేసాం ఒక మంచి ఇలాంటి ఎల్లో పౌచ్లోని ఒక నెక్ పీస్ అండి. వెరీ బ్యూటిఫుల్ నెక్ పీస్. దీని కాస్ట్ వచ్చేసి 999 రూపీస్ అండి. మనం టోటల్ పే చేసాం 1400 రూపీస్. అండ్ మనకి ఎన్ని డబ్బులు వచ్చాయి చూసారుగా. వెరీ వెరీ బ్యూటిఫుల్ నెక్ పీస్ అనమాట. ఈ బటర్ఫ్లైలు ఉండేది అది రోజ్ గోల్డ్ కూడా కాదు, ఇది పింక్ గోల్డ్ అంటాం చూడండి, ఆ కలర్ అనమాట. అండ్ 1 2 3 4 5 బటర్ఫ్లైస్ ఉన్నాయి. అండ్ ఈ చైన్ ఇక్కడికి వస్తుంది. చూసారుగా ఎంత బాగున్నాయో ఈ జ్యువెలరీ పీస్లన్నీ. నిజంగా సూపర్ సూపర్. ఇవన్నీ పెట్టుకుని మీరు బయటకు వెళ్తే అందరూ గ్యారంటీగా అడుగుతారండి మీరు ఇవి ఎక్కడ కొన్నారు అనేసి. సో నాకైతే 100 out of 100గా నచ్చాయి ఈ జ్యువెలరీ పీస్లన్నీ. అండ్ మీకేమనిపించింది అన్నది నాకు కింద కామెంట్ సెక్షన్లో చెప్పండి. దాంతో పాటుగా వీటన్నిటి వెబ్సైట్ లింక్లు మిగతావన్నీ కూడా నేను కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. దాంతోపాటు కామెంట్స్లో కూడా పిన్ చేస్తాను. మీరు కావాలి అనుకుంటే వెబ్సైట్లోకి వెళ్ళి పర్చేస్ చేసుకోవచ్చు. లేదా మీకు ఏదైనా ఒక్క పీస్ మాత్రమే నచ్చింది అంటే ఒక్క పీస్ కూడా పర్చేస్ చేసుకోవచ్చు. ఇది ఆన్లైన్ బొటిక్ అనమాట. మీరు చాలా చాలా నీట్గా ప్యాకేజ్ అయ్యి అన్నీ అయ్యి వస్తాయి కాబట్టి ఎటువంటి చింత ఉండాల్సిన అవసరం లేదు. హోప్ మీ అందరికీ నా ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చినట్టయితే యాజ్ యూజువల్గా లైక్, షేర్, కామెంట్ అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి. అప్పుడు నేను ఎప్పుడు వీడియో అప్లోడ్ చేసినా మీకు నోటిఫికేషన్ వస్తుంది. ఓకేనా? మరో వీడియోతో రేపు కలుస్తాను. అప్పటి వరకు